60 ఏళ్ల తరువాత తొలిసారి మూర్ఛ రావడానికి నిద్రపోతున్నప్పుడు కాసేపు శ్వాస ఆడకపోవటం, రక్తంలో ఆక్సిజన్ శాతం తగ్గటానికి సంబంధం ఉంటున్నట్లు తేలింది. భవిష్యత్తులో మూర్ఛ రావడానికి ఇదే ప్రధాన కారణమని నిపుణులు అంటున్నారు. ఇదేదో ఆషామాషిగా చెబుతున్న విషయం కాదు. పరిశోధనలు చేసి మరీ ఈ విషయాన్ని వెల్లడించారు. గురక చాలా మందిలో కనిపించే సర్వసాధారణమైన సమస్య. ఈ సమస్యతో బాధపడుతున్నట్లు కూడా తెలియదు. అయితే పక్కన పడుకున్న వారికి మాత్రం ఇదో పెద్ద సమస్యగానే ఇన్ని రోజులు అనుకున్నాం. అయితే గురక దీర్ఘకాలంగా ఉంటే మాత్రం అలర్ట్ అవ్వాలని నిపుణులు చెబుతున్నారు. గురక వల్ల భవిష్యత్తులో మూర్ఛ వచ్చే అవకాశం ఉందని నిపుణులు చెబుతున్నారు. 60 ఏళ్ల తర్వాత తొలిసారి మూర్ఛ రావడానికి నిద్రపోతున్నప్పుడు కాసేపు శ్వాస ఆడకపోవటం, రక్తంలో ఆక్సిజన్ శాతం తగ్గటానికి సంబంధం ఉన్నట్లు తేలింది. భవిష్యత్తులో మూర్ఛ రావడానికి ఇదే ప్రధాన కారణమని నిపుణులు అంటున్నారు. ఇదేదో ఆషామాషిగా చెబుతున్న విషయం కాదు. పరిశోధనలు చేసి మరీ ఈ విషయాన్ని వెల్లడించారు. నిద్రలో కొందరికి గొంతు వెనకాల భాగం వదులై శ్వాస మార్గానికి అడ్డు తగులుతుంది. దీంతో శ్వాస తీసుకోవడంలో ఇబ్బందులు ఏర్పడతాయి. ఈ కారణంగా రక్తంలో ఆక్సిజన్ తగ్గుతుంది. దీంతో శ్వాస తీసుకోవడంలో ఇబ్బందులు ఏర్పడతాయి. ఈ కారణంగా రక్తంలో ఆక్సిజన్ తగ్గుతుంది. దీంతో శ్వాస తీసుకోవడం అనివార్యం కావడంతో బిగ్గరగా గురక పెడుతూ తిరిగి శ్వాస తీసుకుంటుంటారు. అయితే నిద్రలో ఉండడం కారణంగా ఈ విషయాన్ని మనం పెద్దగా గుర్తించలేము. రాత్రంతా ఈ ప్రక్రియ కొనసాగుతూనే ఉంటుంది. అందుకే గురక వస్తుంది. అయితే ఇది ఎక్కువ రోజులు కొనసాగితే మెదడు పైన ప్రతికూల ప్రభావం పడుతుందని నిపుణులు అంటున్నారు. నిద్రలో కాసే శ్వాస ఆగిపోయే వారికి మూర్ఛ సమస్య వచ్చే అవకాశాలు ఉంటాయని నిపుణులు అంటున్నారు. రక్తంలో ఆక్సిజన్ స్థాయి తగ్గిపోవడంపై మూర్ఛ వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయని తేలింది. దీర్ఘకాలంలో నిద్రలో ఆక్సిజన్ శాతం తగ్గితే మెదడులో మార్పులు తలెత్తే అవకాశం ఉందని, ఇది మూర్ఛ ముప్పు పెరిగేలా చేస్తుండొచ్చని పరిశోధకులు భావిస్తున్నారు. కాబట్టి ఎక్కువ రోజులు గురకతో ఇబ్బంది పడుతుంటే ఖచ్చితంగా వైద్యుల సూచనలు పాటించడం ఉత్తమమని చెబుతున్నారు.